What's up guys? ซาลาเวมิงลาวาเช่ My Concept Channel มาเช่นในจุดสุดท้ายไปเลยซึ่งดีวิดีโอแท้มาจะเป็นดีซึ่งเอดีจะเป็นลีริกอวิฟลูกปงลูกนีริกอซึ่งอาจจะเป็นต่อมาจะไปเลยแล้วดีวิดีโอลีกอส่งที่จีบีจ้าวาเช่จะเป็นลีกอวิฟลูกปงจากก็ตีลมอยู่ flat ironจะเป็นเพียวสัตย์ลีกูดูอับปาร์เรดีสกูร์เซนเอ็มโกวานิปิโรเซนเวทารามจิปาร์เรเซนโฮยาโรเรามันปีอาบามเซนเซเทนงาดาวลามติอันเราไปปีอาบาร์เรโอเคพี่เอ็มโกมาไม่ใช่เราอุโซโลเชนดาติลูมิโอฮาริกูสเปรดมาเลยเวลูยาบาร์เรเช่นาวตะคุลูอัจากาติลูมิโอคลิปลีดีบ้าสำหรับดีอัลเลกเตอร์คลิปลีดีเนี่ยจะเป็นโออักแห่งเควปิโรยามาဖြစ်ပါတယ်ဒီအနေနဲ့ကတော့ဒီအနောက်ပေါ့နော်ခြုံထက်နေတဲ့အနောက်မှာခြုံထက်နေတဲ့ဘီမျိုးစားရှိရပါတယ်အကယ်၍ကိုကခေါင်းလျှော့ပြီးပြီးချင်းသူတယောက်ဆိုလို့ရှိရင်တော့သပင်ကအပူပြောင်းကိုခံနိုင်ဖို့အတွက်ပြီးတော့သပင်ကိုရဲ့ဆန်သားဟာပြောင်ပြောင်လေးနဲ့တင်းတင်းလေးဖြစ်နေဖို့အတွက်ဆိုလို့ရှိရင်တော့ဒီလိုမျိုး hair treatment oil တခုခုကိုလိုအပ်ပါတယ်ရှင်ကလေးကမှဒီလိုမျိုးမရှိဘူးဆိုရင်တန်လွင်စီကိုလည်းအသုံးပြုလို့ရပါတယ်ရှင်။နောက်တစ်ခုကကြတော့ဟိုဆန်သားကိုဇင်းလို့ကအပူပေးရမှာဖြစ်တဲ့အတွက်ကြောင့်မလို့ဒီလိုမျိုး hair treatment spray ကိုလိုအပ်ပါတယ်။ဒါကတော့ဇင်း beauty angel ကနေပြီးတော့ဝယ်ထားတာဖြစ်ပါတယ်။အခုဇင်း dryer နဲ့သပင်ကိုအရင်ဆုံးချောင်းတော့ပါชาร์ดีที่จะเป็นเผาเสร็จเนี่ยจริงๆอ่ะเวฟไลน์นี้ฤดูปิดออกมาဖြစ်ပါတယ်ဆိုတော့ဒီเวฟไลน์ကိုအလုပ်ခင်မှာအခုလက်ရှိမှာသပင်อ่ะနည်းနည်းဟိုရေးတော့ကြံသေးတယ်အရင်ကြီးကိုခြောက်သွားတဲ့အဆင်တော့မရောက်သေးဘူးဆိုတော့အဲ့လိုမျိုးအခြေအနေမှာจริงๆဒီ hair coat ပေါ့เนาะဒါလေးကိုစင်တို့လိမ့်ပါမယ်ဒီတစ်ပြင်းအဖျားလေးတွေอ่ะနှစ်ခွားဖြစ်နေတော့အဖျားလေးတွေကိုကြီးပါမယ်ဒီ viso ရနဲ့ဒီကို section ခွဲမယ်တော့ခုံဝင်ရမယ်ဒီလိုယူပြီးတော့ဒီလိုညောခွဲလိုက်ပြီ okay okay section ခွဲပြီးပြီဆိုလို့ရှိရင်ဟိုဘက်ဒီဘက်နှစ်ခုပြင်းခွဲမယ် sorry ဘာလဲဒါကိုဖွင့်ထားတော့မှာအဲ့တော့ဒီ section ခွဲထားပြီးသားပေါ့နော်ဒီဒီဘက်ကိုအရင်ဆုံးဒီ heat spray ပေါ့နော် trees နဲ့ heat spray လေးနဲ့အရင်ဆုံးဖြန်ပါမယ်အဲ့ဒါမှဆိုရင်ဆန်သားကိုအပူဝင်မထီမှာဖြစ်ပါတယ်ဆိုတော့ဖြန်ပြီးYouTube channel တွေကိုနားလည်ကြည့်ရှုရတဲ့သူတွေတော်များများက subscribe လုပ်ဖို့မျှတကြပါတယ်။အဲဒါကြောင့်ဇင်းရဲ့ channel ကိုလည်း subscribe လုပ်ပေးဖို့မမေ့ပါနဲ့နော်။ဆရာအကေကအပြင်သွားရမယ်ဆိုလို့ရှိရင်တော့ hair spray ကိုဖြန်ဖို့လိုအပ်ပါတယ်။ hair spray ကိုဘယ်ချိန်မှာဖြန်ရမလဲဆိုတော့တစ်ခါလိုက်ပြီးသွားတိုင်းဖြန်ပြရမှာဖြစ်ပါတယ်ဒါမှမဟုတ်ရင်လည်းဟို one layer ပေါ့နော်ကို partition ခွဲသပင်ကို partition ခွဲလိုက်တဲ့အခါကျလို့ရှိရင် one layer ပြီးတိုင်းပြီးတိုင်းကိုကို spray ဖြန်သွားမယ်ဆိုလို့ရှိရင်သပင်ကပို့ပြီးတော့ဟိုဘယ်လိုပြောမလဲအနည်းဆုံးတော့9နာရီ6နာရီလောက်တော့ဖြန်မှာဖြစ်ပါတယ်ဈေးကကျတော့သူကဈေးရဲ့ဆန်လုံးကကျတော့ထူတယ်အလုံးကြီးရယ်အဲ့တော့ဘာဖြစ်လဲဆိုတော့ဇင်းရဲ့သပင်တော်ကြီးကိုဝေးရှည်ရယ်ကွာအဲ့တော့ဇင်းသပင်ဆိုလို့ရှိရင်တလိပ်ပြီးသွားရင်အမြဲတမ်းစပရေးဖြန်ရတာပေါ့နော်အကယ်၍အဲ့လိုမျိုးစပရေးမဖြန်ဘူးဆိုလို့ရှိရင်ဒီသပင်ဝေးဖလော့ထားတာကအလုံးစုံဖြန်3နိုင်4နိုင်လောက်ပဲခံရကွာကွာအကယ်၍အကြာကြီးပေါ့နော်ပွဲသွားတာမျိုးတွေနဲ့ကြုံတွေ့ရတဲ့အခါဆိုလို့ရှိရင်တော့စပရေးကိုနိုင်နိုင်လေးဖြန်ဖို့အတွက်ကိုကြံပြုချင်ပါတယ်โอเคပြီးတော့နောက်တစ်ခုကဘာလဲဆိုတော့ဟုတ်ဇင်းဆိုလို့ရှိရင်ဒီမှာပေါ့နော်ဒါ
สิบเอ็ดนี่ยังชดทาระกว่าที่ยังชดทาระนี่ดีก็จะละเนี่ยมีอะไรเปลี่ยนอะไรสรตัวหูอพยานักว่ารูปีรอสิกรีพี่พี่สิบเอ็ดเปียดามีรีพี่เด็กกว่าสรดีลมยูดีลมยูแฟลตอาร์เนี่ยกว่าสิบเอ็ดเข้าไปสรุปเช่นถ้าเช่นตีถ้าพี่พี่สรตัวกว่าสิบเอ็ดดีลมยูโอ้บลูเปียมเนี่ยสวยพี่รอดีลูเปียนเลนโชพี่รอนะคะเปลี่ยนพี่ว่าสวยอะไรกว่าอะไรไม่สวยอะไรค่ะจ้าลูกเชนโอเคพี่กูอยากแสดงได้เอพยาลีมาสิอันนี้ชีพี่ต้องลูกเชนเอสลีพอเราสิเป็นโจนี่อะมิวริชเดสลูกเชนปูพี่ว่าตีท่าไปปูตัวกูจำพี่จำมาเลยเราพี่ว่าตีลมโยฮิสเปียโอเลยเนี่ยยาลีที่ไปปูตัวกูจำพี่จำมาเลยสวยนะเซนกำลังดูเลยเซนคุยไปแล้วไปบ้านสำหรับเคยมันคือที่นี่ตัวเทมาแต่ยังตัวไม่ตัวโซลูชันเนาะดาสเปรย์เพียงมาบ้างเนาะคือเซนอะไรไปมาตัวไอ้ยาไปดีได้ไม่เป็นอะไรสำหรับดาสเปรย์ไม่เพียงเนาะสำหรับดีดาตัวไปแม่เซนอะคือเซนดีนาลีรีที่ท้องแสนได้อย่างนี้นี่อย่างนี้เลยก็เฮลไลน์เลยก็เสียงอ่ะพี่ไล่มาจะไปเสาดีเฮลไลน์พี่เนี่ยมาเสียงอ่ะวีฟเลือกทาราพี่แทนตัวจำรู้วีฟการนับผู้เปลี่ยนเลยตัวเนี่ยเชียงกูไล่ป่าเลยนี่แค่ไหนค่ะยาวๆชิ้นๆรูปยาวไหมยาวๆชิ้นๆเลยพี่เนี่ยพอเนาะอันนี้ส่งเสียงยันไล่เดี๋ยวเราแค่ไหนกูเสียงอ่ะอับยี่นับยี่เป็นเนี่ยปลายงี้สุดได้เลยโอเคแน่นๆเลยไปพอเนาะติดๆเลยไปเส้นที่มาพี่ปลาเลยวิ่งเลยเนี่ยเราปูพี่เอาถูกตัวเลยองค์จีแคลูเทียนะวะนะปีต่อเนาะแต่เส้นกลุ่มย่อมเลยนั่นแหละดิโอ้เฮลตี้ลุคเลยตะคู่เลยด่าบ้างวะนะก็กางชอบดีบีเชนโซลูชันเนาะดรายเนี่ยเฉยมองไหมปีต่อโลชีดีสเปนิวซันน้ำมันชาปูตัวกูกว่าเฮดทรีแมนไวท์ทูกูต้องเนี่ยต้องมีตัววิสรานเนี่ยดีลมโยฮิตสเปรย์โอเพียงปีบ้าเพียงปีวิสโซลูชันมีได้กูปงตัวอินเทอร์เน็ตจะเป็นปงแซมยูกูแกกว่าเก้าแต่เนี่ยเก้ามาละตามมาเพราะยิ่งเส้นโอเบดีลมโยแฟลตอาร์เนเบดีสเปนเท่าเสียตีลีเนเบสเปนโอเก้ามาละสำหรับใจดาวต้องรู้อย่าไปดีกากากูเย่ซันตากากูรู้จะเนี่ยปงวิ่งมีตัวเป็นแม่จะพักมาเลยกูต้องอยู่ในสิ่งเก่าแต่ต้องไม่เข้าจะเป็นเผาเสบลูเสบเพียบเพียบเนาะเอร่ากูต้องอยู่บีสุราเนี่ยกูเย่จะเป็นอะไรลมยุ่งสติจำลูมันจะซีบุตรก้าเจ้าหูยจีบาร์เลยสำหรับจะเป็นกูกำชอบีได้อันนี้เนี่ยเฮทริมันเราป้าคอนเนชั่นเราจะเป็นปองเตนอะไรเนี่ยเลยมาลงเราป้าบูเซนุจะเป็นแตนซีรูปีโอแตนเวนซีเลนนาโรนาบิโอจะเป็นในเนี่ยสีบอลอะไรแบบนี้เลนบีโบตัวกูจะงานจะมีเช่นไหมเราต้องพูดว่าบางในส่วนที่เราไม่รู้เลนในปีสองโลชิงกูอยากจะเป็นยังไงถ้าชอบจีเมจเป็นเนี่ยเดมันดีเดียวเดมันถ้าตัวเราเชื่อว่ากูจะเป็นแบบดีมีอ่ะหูรูปย้อมเลยอีกอยู่สเปนอ่ะอีกยี่สิบอันมันรู้ดีละหูเปลี่ยนยาวดิ้นดิ้นลีเนี่ยพี่พี่อ่ะยังกูเฮลตี้ลุคพี่เด็กฮาริกาเลยท่าสเปนเนี่ยกางเจนตะคุบไปบ่เนาะดีวิวได้มาสำหรับทิปส์ตะคุบอันนี้เนี่ยพี่จะนำมาดีลงมืออ๋อกว่าสเปนโอ้วีฟเลิกพี่ตัวพี่สองโอเชนไปรอมาดีลงมือพี่ตัวเซ็กซ์ลีพี่เด็กยี่เนี่ยมาพีบาร์เนี่ยพอพี่เลยสอนอารมณ์อยู่พี่ไล่เดี๋ยวสอนให้กูยังจะเป็นอ่ะพอตัวเราอยู่ในพิจารณาเนี่ยสำหรับเชนกูมาเจอพี่พี่ไหมสำหรับเชนดีมาจะเป็นอ่ะพอตัวเราบ่เนาะโอเคเว้ยกูสีมาดีลูกพี่เซ็กซ์ลีมาเข้าไปเนี่ยพี่เจเจลีชีเลยสำหรับอารมณ์อยู่พี่เจเจลีเลยกูต้องพิวเป็นแม่สองโอเชนยังกูอาเซนเจบาร์เลยน้องทุกคนว่าจ้าเราก็มาเชียร์แล้วก็เลยเนี่ยเลยที่รวมอยู่แต่ปีอ๋อผู้ดูจะแนบองนี้กูอย่างเต็มปีเลยสมุทรเชียร์เลยอาเซนเจบาร์เลย
เดดีวิดีโอเลี้ยวดีมาเลยจะไล่ไปไหมเซนอรีน้าวิดีโอมาเจอในสังเกตไหมเนาะจ้าจ้า